เอา ฉะนั้นมื้อนี้จะได้นำธรรมะมาอธิบายขยายความให้ญาติโยม พี่น้องคุณพ่อคุณแม่ พ่อใหญ่แม่ใหญ่ท่านสาธุชนได้สดับรับฟัง ญาติโยมเคยได้ยินคำโบราณบ่ คนเฮาเกิดมาถือเข้ามาจักปั้น ถือขันมาจักหน่วย แล้วก็ลอดฮ่มใน ฮอดฮ่มไม้มาได้เท่าใด นั่งอยู่นี่ถือเข้ามาจักปั้นใหญ่นี่ จักแล้ว เพิ่นว่า นี่ เพิ่นว่าคนเฮาเกิดขึ้นมาถือเข้ามาจักปั้น ถือขันมาจักหน่วย แล้วก็ลอดฮ่มไม้มาได้เท่าใด คนเฮาเกิดขึ้นมาถือเข้ามาสองปั้นเด้อแม่เด้อ มีปั้นหยังแน่ หนึ่ง ปั้นบุญ สอง ปั้นบาป ยาย บาปกับบุญเฮ็ดอันใดหลายกว่ากันนี่แม่ เฮ็ดค่ากันว่าซั่นยายว่า เฮ็ดค่ากัน ญาติโยมพี่น้องก็พิจารณาเอา เฮาสิเฮ็ดกรรมอันใดไว้ มีกรรมดีและกรรมไม่ดี ญาติโยม แต่ว่าโยมก็ต้องเฮ็ดทั้งสองกรรมละโยม หลวงพ่อสิได้สันต้มไก่ก็ต้องฆ่าก่อนเนาะ ใหญ่ก็ไก่ก็ได้ หลวงพ่อสิได้สันปลาก็ต้องฆ่าปลาก่อนล่ะ คันบ่ฆ่าปลาจักผู้ใดสิฆ่าให้เนาะใหญ่ ฉะนั้นเฮ็ดให้มันก้ำเกิ่งกัน ลางคนนี่ก็เฮ็ดกรรมบ่ดีหลายกว่ากรรมดี อีพ่ออีแม่ ฉะนั้นคนเฮาเกิดขึ้นมาถือเข้ามาสองปั้น ปั้นที่หนึ่งคือปั้นบุญ ปั้นที่สองคือปั้นบาป หรือปั้นกรรมบ่ดี หรือกรรมดีและกรรมไม่ดี ญาติโยมพี่น้อง บัดนี้เฮ็ดบุญเฮ็ดบ่ยากเด้ พ่อใหญ่แม่ใหญ่ เฮ็ดบุญนี่เฮ็ดง่ายๆ เฮ็ดจั่งใด มื้อนี้ได้เสียบุคคลอันเป็นที่รักอีพ่อคำพ่องไป ญาติโยมมาเอาบุญ แม่ครัวก็มาทำกับข้าวทำอาหาร นี่เกิดบุญแล้ว ส่ำนี้ก็เป็นบุญแล้วเด้แม่นี่ โดยไม่ได้มีค่าตอบแทนใดๆ เลย หรือมี ได้จ้างแม่ครัวบ่แม่ ได้จ้างบ่ นั่น มีแต่คนมาซอย มีแต่คนมาเอาบุญ มีแต่คนมาซอยการซอยงาน พี่น้องอีสานเฮาทั้งหลายนี่ อาตมาว่าบ่ถิ่มกันแท้แน่นอน เรื่องเป็นเรื่องตายนี่บ่ถิ่มกันแน่นอน ญาติโยม อาตมาไปสวดอภิธรรมงานหนึ่งอยู่ในตลาด ตลาดลำปลายมาศนี่ อีแม่ บ้านหลังบักใหญ่ สองชั้น ปั้นหญ้าพุ้นเด้ พื้นถนนคอนกรีต ไปสวด มีคนสวดอภิธรรมอยู่ห้าหกคน อีแม่ หมดงานนั่นแหม มีห้าหกคน สวดอภิธรรมเรียบร้อยแล้ว ขึ้นรถกลับบ้านก็เลยถามโชเฟอร์ เอาโยม อาตมาถามเนี่ย คนสวดอภิธรรมไปไสหมด โอ้ย มันสิมีจั่งใดอาจารย์ เจ้าภาพขี้ถี่คือตายนี่พะนะ ย้านแต่หมด ย้านแต่เปียง ผู้ใดเขาสิมา ว่าซั่น คันแม่นผม ผมก็บ่มาเด้ อันนี้ผมเป็นลูกเขยซื่อๆ ว่าซั่นว่า โอ้ มันเป็นจั่งซั่น นี่แหละใจบ่กว้างพี่น้อง ใจบ่กว้าง คนในเมืองใจกว้างก็หลาย คนในเมืองใจบ่กว้างก็หลาย คันเจ้าภาพหรือผู้ตายนี่ใจบ่กว้างนี่ อาตมาบอกเลยว่า คนที่จะไปซอยงานเฮานั่นน้อย คุณพ่อคุณแม่ไปซอยนี่เกิดบุญแล้วเด้ นี่ได้บุญแล้ว อีพ่ออีแม่มายกโต๊ะยกตั่งยกเตียงยกธรรมาสน์ นี่เป็นบุญ ญาติโยมพี่น้อง ฉะนั้นก่อนที่เขาจะมาช่วยเราเนี่ย เฮาต้องไปซอยเขาก่อน ญาติโยม อาตมาสังเกตเลยว่า บ่ต้องเว้ากันดอก บ้านอาตมานี่ อีแม่ เฮือนใดหลังใด เวลาเขาตายแล้วน่ะ บ่เคยไปร่วมงานเขาเลย บ่ไปเป็นเจ้าภาพสวดอภิธรรม บ่ไปกินไปทาน บ่ไปซอยการซอยงาน ล้างถ้วยล้างบ่วง ยกโต๊ะยกเตียง บัดยามเจ้าของตายแล้ว หาคนสิมางานเจ้าของก็บ่มี เขาบ่อยากไปเลยเด้ใหญ่ เขาบ่คิดนำเลย เนี่ย นี่ล่ะ เพราะว่าหยัง เพราะว่าเราไม่เคยไปช่วยเขา แต่ถ้าตราบใดคุณพ่อคำพอง ภรรยาของคุณพ่อคำพอง ลูกเต้าของพ่อคำพอง ไปซอยงานเขาไว้ ไปเฮ็ดซอยเขาไว้ เขาตายอยู่ไสไปกินทานเขาไว้ เขาเป็นบุญอยู่ไสไปซอยเขา บัดยามเจ้าของตายเฉกเช่นพ่อคำพองวันนี้ บ่อึดแต่ผู้เขาสิไป บ่ได้บอกเขากลับไป โอ้ย กูสิไปเฮ็ดครัวอยู่ดอก บ้านเฮาตายนี่ไม่ต้องบอกกันแม่นบ่แม่ เป็นคือกันบ่ บ้านอาตมาเขาบ่บอกเด้ เขาไม่บอกกันว่า งานนี้ตายมึงไปเด้อ เขาบ่บอกกันเด้ อยู่นี่ก็บ่ได้บอกติแม่ นั่นคือไปด้วยใจแม่นบ่ นั่นไปด้วยใจ เพราะว่าหยัง เฮานึกฮอดคนตาย นึกฮอดคุณงามความดีของครอบครัวของคนตาย บ่จั่งซั้นพี่น้องบ่มาอดตาหลับขับตานอนมาฟังเทศน์คักปานนี้ดอก ญาติโยม พี่น้อง อีพ่ออีแม่ มางานศพนี่ก็ได้ปริศนาธรรมหลายอย่าง โยมสังเกตบ่ ว่างานศพนี่ เป็นหยังคือเล่นไพ่ เป็นหยังคือเล่นไฮโล การเล่นไพ่เล่นไฮโล ถ้ามองอีกอย่างหนึ่งเป็นปริศนาธรรม บ้านเฮาเล่นบ่ เล่น ใส่ผู้ใดเล่นแน่ยกมือขึ้น บ้า นั่น เอา บ่เป็นหยังดอก ญาติโยม มันเป็นเรื่องธรรมดา นี่น่ะ กลุ่มหนึ่งนี่ กลุ่มเจ้าภาพ มองกลุ่มเจ้าภาพ เจ้าภาพเสียใจ เสียใจที่คุณพ่อคำพองนี้จากไป นั่งฮ้องไห้อยู่แจพุ้น เห็นพี่เห็นน้องมาก็ฮ้องไห้อยู่แจพุ้น เสียใจ อีกกลุ่มหนึ่งล่ะ เฮ้ ปอกแปดปอกเก้า เฮ้ เฮ้ กลุ่มหนึ่งก็ฮ้องไห้อยู่แจพุ้น กลุ่มนี้ก็เฮ้ เฮ้อยู่นี่ ที่จริงแล้วมันเป็นปริศนาธรรม สอนพวกเราทั้งหลาย สอนพวกเฮาจั่งใด โยมพ่อโยมแม่ สอนว่าชีวิตของคนเรา มีเศร้า มีสนุก เป็นตามธรรมดา กลุ่มใดตาย กลุ่มใดจากก็ร้องไห้เศร้าโศกเสียใจไป เหมือนกับเจ้าภาพ กลุ่มไหนที่สนุกสนานก็เฮฮาไปเหมือนพวกเล่นไฮโลเล่นไพ่ นี่ ชีวิตของเฮา ชีวิตฉันและเธอ มีทั้งสุข มีทั้งเศร้าปนกัน เป็นไปตามธรรมดา เฮานี่มีทั้งสุข มีทั้งเศร้า แต่เวลาเศร้า ไม่รู้ว่าจะเศร้าเวลาไหน นั่งอยู่นี่อีพ่ออีแม่ สักมื้อหนึ่งเฮาต้องได้พลัดพรากจากกันอย่างแท้แน่นอน บ่จากมื้อนี้ก็ต้องจากมื้ออื่น บ่จากมื้ออื่นก็ต้องจากมื้อฮือ บ่จากปีนี้ก็จากปีหน้า ต้องมีวันใดวันหนึ่งจากกันเป็นตามธรรมดา พระพุทธเจ้าตรัสเลยว่า โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ ความเศร้าโศกเสียใจ ความลำพึงลำพัน เป็นทุกข์ ญาติโยม พี่น้อง คุณพ่อคุณแม่ ฉะนั้นเฮามาสร้างเอา คนเฮาถือเข้ามาสองปั้น ปั้นที่หนึ่งเป็นปั้นบุญ ปั้นที่สองเป็นปั้นบาป ทำอย่างไรก็ได้ให้มันเป็นบุญ ญาติโยมพี่น้องนะ บัดทีนี้ที่อาตมาว่ามาสร้างเอา สร้างกรรม เราสามารถสร้างกรรมได้ สร้างกรรมอีหยังก็แล้วแต่ อาตมาสิบอกเลยว่า ลูกเต้าทั้งหลายนี่ อย่าสร้างกรรมหนักกับพ่อกับแม่ อย่าเฮ็ดให้พ่อแม่ได้เสียใจ อย่าเฮ็ดให้พ่อแม่ได้ทุกข์ใจ อย่าเฮ็ดให้พ่อแม่ได้ทรมานใจ อย่าเฮ็ดให้พ่อแม่น้ำตาตกใน คันลูกเต้าคนใดเฮ็ดให้พ่อให้แม่เสียอกเสียใจนั่น มันเป็นบาป ญาติโยม ลางคนด่าพ่อด่าแม่ ป๊าด สังบ่คิด สังบ่อ่านแท้ อาตมาว่า ด่าแม่เจ้าของ ด่าพ่อเจ้าของ ญาติโยมสิเคยเห็นในข่าวเป็นประจำ บ้านเฮานี่อาจจะบ่มี มีอยู่ติ โอ้ นั่น คันมันมีอยู่นะ อาตมาบอกเลย คนใดด่าพ่อด่าแม่ พ่อใหญ่แม่ใหญ่ ด่าพ่อด่าแม่ ว่าพ่อว่าแม่ คนคนนั้นจะถูกประณามในสิ่งไม่ดี เป็นหยังคือบ่คิดก่อนสิด่าพ่อด่าแม่นั่น ตาน้อยตะกี้ตะก่อนนี่ กะแม่นี่ตั๋วป้อนข้าว พ่อนี่ตั๋วป้อนข้าว ปากมันเว้าได้ว่าได้กะย้อนพ่อย้อนแม่นี่ตั๋วให้มา พ่อแม่จ่อปากมาให้จั่งเว้าได้ พ่อแม่ให้หูมาให้ตามาจั่งเว้าได้ ก่อนสิด่าเพิ่นคือบ่ด่าเจ้าของก่อน คือบ่คิด คันพวกจั่งซี้มันคิดบ่ได้ มันบ่มีปัญญา พระพุทธเจ้าว่า มันบ่มีปัญญา มันด่าพ่อด่าแม่น่ะ มันตีพ่อตีแม่น่ะ คันมันสิตีพ่อตีแม่ มันคือบ่ตีปากเจ้าของนั่นก่อน นั่นแหล้ว เนี่ยมันบ่มีความคิด พวกผู้นี้ พระพุทธเจ้าตรัสว่าไม่มีปัญญา พวกจั่งซี้ญาติโยมพ่อใหญ่แม่ใหญ่ อาตมาบอกเลยว่า ตกนรกสถานเดียว ตกนรกหมกไหม้ ตกนรกนี่มันบ่ได้ตกตอนตายดอก มันสิตกตอนเป็นนี่ ตกตอนที่มันยังมีชีวิตอยู่นี่ เป็นจั่งใดตกนรก คันมีลูกมีเมียนี่นะ เว้ย บ้านแตกสะแหลกขาด บ่มีความสุข มีแต่เถียงกัน ด่ากัน ว่ากัน มีแต่เรื่องหนักอกหนักใจ คันผู้ใดกระทำกับพ่อกับแม่เฉกเช่นนั้นแล้วนี่ รับกรรมของตนเองไปเลย ฉะนั้นพระพุทธเจ้าตรัสว่าอย่าทำกรรมหนัก กรรมที่ทำกับบิดามารดาเป็นครุกรรม คือกรรมหนัก ห้ามเฮ็ดห้ามทำเด็ดขาด เพราะว่าเฮ็ดแล้วทำแล้วชีวิตเจ้าสิบ่เจริญ เฮ็ดกับพ่อกับแม่ไว้มันสิบ่เจริญ พ่อแม่นี่ยกใส่เกล้าเท้าใส่หัว กราบตีนพ่อกราบตีนแม่นี่ ญาติโยมลูกหลานทั้งหลาย บ่เสียศักดิ์ศรี กราบตีนพระเจ้าพระสงฆ์บ่เสียศักดิ์ศรี กราบตีนครูบาอาจารย์บ่เสียศักดิ์ศรีนะ ฉะนั้นตีนพ่อตีนแม่นี่ ให้เพิ่นเหยียบหัวโลดนะ เป็นบุญอย่างยิ่งนะ ฉะนั้นพ่อแม่นี่เพิ่นถึงให้บูชา คันลูกเต้าบูชาพ่อบูชาแม่แล้วจะเป็นผู้เจริญ ญาติโยมพี่น้องพ่อใหญ่แม่ใหญ่ อาตมาเทศน์เรื่องนี้แหละในติ๊กต็อก ท่านผู้ใดมีติ๊กต็อกหลวงพี่เอวัฒนา ฝากติดตามติ๊กต็อกแหน่เด้อ แม่ครัวเด้อ เปิดติ๊กต็อกมาพิมพ์เลยหลวงพี่เอวัฒนา เปิดในติ๊กต็อกก็เลยฝากติดตามแหน่ อาตมาเทศน์เรื่องนี้แหละ ลูกเต้าผู้ใดบูชาพ่อบูชาแม่ เลี้ยงพ่อเลี้ยงแม่ บุคคลนั้นจะเป็นผู้เจริญ บุคคลใดทำบุญกับบิดามารดา บุคคลนั้นจะเจริญ มีหมอหนึ่งมาคอมเมนต์ว่า คอมเมนต์ว่าจั่งซี้ หลวงพี่ พะนะ ผมนี่เลี้ยงพ่อเลี้ยงแม่มาตลอด ทำบุญทำทานกับพ่อกับแม่ก็ทำมาตลอด ทำบุญก็ดู ให้ทานก็ดู เงินทองก็ส่งให้พ่อให้แม่เป็นประจำ ผมบ่เห็นมีอีหยังเลย ผมบ่ได้อีหยังเลย ผมเลี้ยงพ่อเลี้ยงแม่ เอ้า คือว่าจั่งซั้นบัดนี้ เลี้ยงพ่อเลี้ยงแม่ เลี้ยงแล้วสิให้มันถืกรางวัลที่หนึ่งติ มันบ่แม่น เลี้ยงแล้วสิให้รวยติ มันบ่แม่น เลี้ยงพ่อเลี้ยงแม่แล้วจะเป็นผู้เจริญ เจริญอย่างไรบัดนี้ พระก็เทศน์ดูดู ว่าเลี้ยงพ่อเลี้ยงแม่แล้วสิเจริญ เจริญแบบใดคะ เลี้ยงพ่อเลี้ยงแม่ ได้หยัง ได้นาติ ได้เงินจากพ่อจากแม่ติ ได้มูลติ มันบ่แม่น เฮาอย่าไปคิดตรงนี้ เลี้ยงพ่อเลี้ยงแม่แล้วมันบ่ได้รวยแบบนี้ มันบ่ได้มูลได้มั่ง บ่ได้นา บ่ได้บ้านได้รถ การที่เลี้ยงบิดามารดา พระพุทธเจ้าตรัสเลยว่า สิ่งที่โยมจะได้ ได้เป็นคนที่มีความกตัญญูกตเวที เป็นคนดี นั่น คันคนดีนี่มันตกน้ำบ่ไหล ตกไฟบ่ไหม้นี่ พ่อใหญ่แม่ใหญ่ ไปทางใดเขาก็มัก ไปทางใดเขาก็ซม ไปทางใดก็มีแต่คนเมตตา คันคนดีนี่ ถ้าคนดีแล้วจั่งใดมันก็ดีวันยังค่ำ แต่คันคนบ่ดีแล้วนี่ จั่งใดมันก็บ่ดีวันยังค่ำ หมามันเคยกินขี้ มันก็กินขี้คือเก่า อีพ่ออีแม่ ฉะนั้นการเลี้ยงบิดามารดาจะเป็นคนดี พระพุทธเจ้าตรัสเลยว่าเป็นคนที่มีความกตัญญู คนกตัญญูนี่ไปเฮ็ดงานอีแม่ สมมุติว่ามีสองอ้ายสองนาง มาสมัครงานนำกัน บักนี่ประวัติฆ่าพ่อมันมา มันฆ่าแม่มันตายคนหนึ่งบักเนี่ย แต่หมอนี่ประวัติดี โอ้ย เพิ่นเลี้ยงพ่อเลี้ยงแม่ดี ดูแลพ่อแม่ บ่เคยด่าพ่อด่าแม่ โยมว่าเจ้านายเขาสิเลือกคนใด เขาสิเลือกคนฆ่าพ่อฆ่าแม่ ก็สิเลือกคนเลี้ยงพ่อเลี้ยงแม่ นั่นเห็นบ่ ใหญ่เฒ่าก็ยังฮู้ เขาก็ต้องเลือกคนเลี้ยงพ่อเลี้ยงแม่ ฉะนั้นการเป็นคนดีนี่ มันไปไสตกน้ำบ่ไหล ตกไฟบ่ไหม้ คนดีมันก็ยังดีวันยังค่ำ ทำไปเฮ็ดไปเถอะ แล้วมันสิรวยเองดอก เก็บหอมรอมริบมันสิฮ่างสิมีไปเองดอก ไทบ้านเขาสิสรรเสริญยกย่องเยินยอ ว่าเฮานี่เบิ่งพ่อเบิ่งแม่ เป็นคนที่มีความกตัญญูและกตเวที กตัญญูคือหยัง กตัญญูเป็นภาษาบาลีแปลแล้วคือรู้คุณ ฮู้คุณว่า อ้อ พ่อแม่นี่เลี้ยงเฮามา ที่จริงฮู้คนนี่ เฮาบ่ฮู้คุณตั้งแต่คนดอกอีแม่ ต้นไม้เฮาก็ฮู้คุณมัน ข้าวเฮาก็ฮู้คุณมัน ต้นไม้นี่มันให้ฮ่มเงาแก่เฮา ข้าวนี่ก็คุณของข้าว เฮ็ดให้อยู่ให้กินให้อิ่มหนำสำราญ คันผู้ใดฮู้คุณข้าวคุณน้ำ นั่นเป็นคนที่มีความกตัญญู บ่แม่นกตัญญูแต่พ่อแต่แม่แต่คน ต้นไม้ข้าวน้ำซ้ำปลา หมานี่ มันก็ยังมีคุณกับเฮาแม่นบ่ใหญ่ หมานี่มันเฝ้าหน้าบ้าน ขโมยมามันก็เห่า อาตมาเบิ่งข่าวอิสราเอลอีกแล้วบัดนี้ หมอหนึ่งมันว่าบ่ตายย้อนหมา บักหนึ่งคนไสดอก คนอีสานบ้านเฮานี่ละ กำลังนั่งไลฟ์สดเฟซบุ๊กอยู่ว่าซั่น บัดนี้หมาเห่า หมาเห่าก็เลยออกไปเบิ่งรอบแรก บ่มีหยัง ก็เลยมานั่งไลฟ์สดรอบสองอีก หมาเห่า พอแต่หมาเห่ารอบสองเนี่ย เหลียวเบิ่งไปพวกอามัด ห้ามัดมันมา จับได้พาสปอร์ต แล่นว่าซั่น บ่ตายย้อนหมา คันบ่มีหมานี่แม่นถืกเขายิงตายบักนั่น มันว่า โอ้ย เฮ็ดจั่งใดผมสิเอาหมากลับเมืองไทยได้นำ ว่าซั่น สิหนีไปก็จะมาเลียตนหมาแท้ หมาซ่อยชีวิตให้บ่ตาย ไผสิบ่ฮักหมาเนาะแม่ใหญ่บัดนี้เนาะ แม่นบ่ นั่นหมามันก็ยังมีคุณของมัน มีคุณต่อเฮา น่ะ โยมเชื่อบ่ คนเนี่ย คนนี่ซ่อยเหลือมัน 10 เทื่อนี่เด้อ คนนี่ให้ยืมเงิน 10 เทื่อนี่ มันจำเฮาบ่ได้เทื่อเดียว ซ่อยเหลืออยู่ 10 เทื่อ จำบ่ได้เทื่อเดียว เทื่อใดฮู้บ่ เทื่อบ่ได้ แม่นอีแม่เว้าถืก คันบ่ได้นำเฮาแล้ว โอ้ย อาศัยบ่ได้ จั่งซั่นจั่งซี้ แม่นบ่ เขาว่าช่วยเหลือคน 10 ครั้ง มันจำไม่ได้ครั้งเดียว คือครั้งที่เราช่วยมันไม่ได้ แต่หมาเนี่ย เอาข้าวให้มันกินเทื่อเดียว แต่ว่ามันจำเฮาตลอดชีวิต เป็นหยังเขาเปรียบเปยจั่งซี้ เขาเปรียบเปยว่าให้มนุษย์ทั้งหลายนี่ฮู้คุณ ฮู้คุณคน ฮู้คุณพ่อคุณแม่ คุณที่เขามีพระคุณกับเฮา ญาติโยม อีพ่ออีแม่ คนมันก็เป็นตาซังเด้ เป็นตาซังบางคนดอกหวา บางคนก็เป็นตาฮักอยู่ บ่ได้ซังซุคนดอก อันนี้เว้าเฉพาะคนมันเป็นตาซัง มื้อวานมื้อก่อนนี่เนาะ วันพระก่อนนี่ ตี 4 อาตมาก็ทำวัตรสวดมนต์อยู่ตี 4 แม่ออกขาวก็เต็มศาลา โทรมาตี 4 นั่น โทรมายืมเงิน แม่ใหญ่ โทรมายืมเงิน ทักมายืมเงิน ว่าสิไปจ่ายอีหยังดอก กรมศุลกากรอีหยังดอก เงินนั่น ไอ้เงินเขาเอาเงินโอน อันหลวงพี่โอนให้แหน่ มีแต่เงินสดพะนะ แล้วๆ เดี๋ยวผมสิโอนให้คืนดอก มื้ออื่นเช้า 8 โมงเช้า เฮาก็เลียตนว่าคนบ้านเดียวกัน แม่ใหญ่เอ้ย ยามยืมนี่ 2 นาที เดี๋ยวนี้ 7 มื้อแล้วบ่ทันได้คืนอยู่ เบิ่งติล่ะ บ้านโคกลามนี่ล่ะ บ่แม่นบ้านหนองเทาดอก เว้าพื้นบ้านโคกลามอยู่นี่ นี่ นี่ล่ะมันเป็นตาซังบ่นี่ นี่มันขาดสัจจะนี่แม่ ฉะนั้นเฮาอย่าไปขาดสัจจะ ถ้าคนขาดสัจจะแล้วนี่ อาตมาเชื่อว่าเงินคำที่ให้ไปเนี่ยบ่มีผู้ใดเสียดายดอก แต่มันเสียใจเพราะเสียดายความรู้สึก แม่นบ่แม่ นั่นแหละ ซื้อเลขหมดหลายกว่านั้น อาตมาเชื่อ ซื้อหมดหลายกว่านั้น ซื้อแนวอื่นหมดหลายกว่านั้น แต่มันที่เสียใจเพราะมันเสียดายความรู้สึก แม่น ความรู้สึกที่เฮามี โอ้ เฮาอุตส่าห์ว่ามนุษย์นำกัน นี่แหละลางเทื่อมันบ่เป็นตาเหลือตนเด้แม่ใหญ่ บ้านเทื่อนี้บ้านโคกลามมันติดทางเนาะ จักว่ารถมอเตอร์ไซค์แต่ไสมาไสแน่ มาจอดหั่น โอ้ย หลวงพี่สิไปประทายเงินค่าน้ำมันบ่พอ ขอแน่ ลางเทื่อก็ได้ให้ คันบ่ให้ก็ย้านเขาฆ่าเอา เอามี นั่นล่ะ ได้ให้เทื่อละ 10 บาท มี 40 บาท 60 บาท 100 บาทก็ได้ให้ ให้เพราะหยัง ให้มาแล้วมันสิได้ไปนั่นแหม สิคร้านเว้าโดนนำมันแหม วัดอยู่ติดทางเขาก็แว่ซั่นตั๊วบัดทีนี้เนาะ โอ้ย ขอกับขอก็บ่ขอผู้ใดมาขอกับพระเนาะ หือ พระก็สิไปให้เป็นติเนาะ เนาะแม่ใหญ่เนาะ หามันมีปืนสิบ่ตายฟรีติ มันบ่คุ้มเด้ 60 บาทกับตายฟรีติเนาะ ลางเทื่อมันต้องให้เด้แม่ มันต้องให้ ผู้ลางคนว่าสิไปให้หัวปอดไม่หยังมันแฮงหยาม มันบ่แม่นเด้ ลางเทื่ออาตมานี่จำใจให้ มันสิจื่อได้บ่ล่ะ นั่นแหละ ผู้เฒ่าผู้แก่เฮาจังซี่เด้อ อาตมาเที่ยว มันเป็นอีกวิธีหนึ่งเด้อใหญ่ มันเป็นอีกวิธีหนึ่ง จักว่าเฮาบ่ฮู้ล่ะคนดีหรือบ่ดีนั่น ลางเทื่อคันหาเฮาอยู่ผู้เดียวนี่เนาะ หาเขามาขอเฮานี่ หาเฮาบ่ให้เขา หาเขามาจี้มาปล้นมาแทงเฮาเนาะใหญ่เนาะ คิดเบิ่งคักๆเด้อ บางทีคัน 20 บาท 40 บาทนี่ อย่าไปเสียดายเด้อยาย ให้มันไปโลด คันมันเบิ่งสีบ่คือแล้ว ให้แล้วมันสิหนี คันว่าบ่มีน่ะ มันต่อปากต่อคำอยู่หั่น ลางเทื่อก็ให้ไป เพราะมันแล้วๆไป นั่นล่ะ โยมพ่อโยมแม่ ลางเทื่อมันก็เป็นตาซังคนก็ได้นะ เอาวันนี้ถือเข้ามาสองปั้น ปั้นที่หนึ่งคือปั้นบุญ ปั้นที่สองคือปั้นบาป ปั้นบาป ญาติโยมพี่น้อง บัดนี้ถือขันมาจักหน่วย คนเฮานี่ถือขันมาห้าหน่วยเด้อ อีพ่ออีแม่ พ่อใหญ่แม่ใหญ่ มีหยังแน่ ขันธ์ห้าหน่วยนี่ หนึ่ง มีรูป สอง เวทนา สาม สัญญา สี่ สังขาร และวิญญาณ ได้ว่าอยู่บ่ ทำวัตรสวดมนต์นั่น รูป เวทนา สัญญา สังขาร และวิญญาณเด้อโยมแม่เด้อ นี่คือขันธ์ รูปคือหยัง รูปคือร่างกายของเฮานี่เป็นรูป เป็นรูปร่างของเฮา รูปร่างแบบนี้ ลักษณะแบบนี้ หมดนี่เอิ้นว่ารูป นี่ รูปโยมนี่ก็เป็นรูปแบบนี้ เป็นลักษณะแบบนี้ เป็นรูป สัญญา รูป เวทนา เวทนาคือความรู้สึก รู้สึกแบบใด รู้สึกเจ็บ รู้สึกโกรธ รู้สึกดีใจ รู้สึกเสียใจ ให้แม่ย้วนนั่งอยู่ไส แม่ย้วน แม่ย้วนเสียใจบ่ เสียใจ เนี่ย รู้สึกเสียใจ อาตมาไปอันเบิกเงิน ธ.ก.ส. อยู่ลำปลายมาศ เฒ่าสองเฒ่านั่งข้างๆถามกัน ยายเจ้ามาหยัง ว่าซั่น ยายหนึ่งถามยายสอง โอ้ย ข้อยมาเบิกเงินผัวตาย ว่าซั่น เจ้าได้จักบาท ข้อยได้ 200,000 กว่า เอ้ย แต่สะออนเนาะ บัดของข้อยนั่นนะ จักว่ายามใดสิตาย ว่าซั่นว่า ยายหนึ่งบัดเสียใจอยู่ทางพี้ บัดของข้อยนั่นนะ จักว่ายามใดสิตาย ว่าซั่นว่า นี่แหละรู้สึกเสียใจ นี่ รู้สึกเสียใจ รู้สึกดีใจ อันนี้เป็นเวทนา สัญญาคืออะไร สัญญาคือการรับรู้ รับรู้ความรู้สึกของคนอื่น รับรู้ว่าเฮาทำอะไรอยู่ รับรู้ว่าเราประพฤติปฏิบัติอะไรอยู่ สังขารก็คือร่างกายของเรา ลางคนนี่ว่า โอ้ย ปวดขา ลางคนว่าปวดแอว เนี่ย ปวดบ่ยาย ปวดแอวบ่ ปวดขาบ่แม่ยวน ปวด บ่ปวดจั่งใด ใส่มาหลายปีแล้ว อีแม่ 60 เท่าใดแล้วแม่ 66 นั่น อีแม่ว่าคันสมมุติว่ารถยนต์นี่ 66 ปีนี่มันสิแล่นได้บ่ บ่ได้แล้วเนาะ เออ รถนี่เฮาออกมา 10 ปี 20 ปี มันยังมีอะไหล่เปลี่ยนเด้เนาะแม่เนาะ เออ รถนี่ 10 ปี 20 ปี เขาก็เปลี่ยนใหม่แล้วนะ มันเก่าแล้ว ล้อนี่มันแล่นดูดยางสามารถเปลี่ยนได้ ลูกปืนมันสึกสามารถเปลี่ยนได้ แต่ว่าอะไหล่เราทั้งหลาย สังขารเรานี่ มันบ่มีเปลี่ยน ญาติโยม ขานี่มันก็เปลี่ยนบ่ได้ ย่างมา 66 ปีแล้ว มันก็ต้องสึกแน่เป็นตันธรรมดา อาตมาแค่ 37 38 ปีนี่ 38 กำลังสิเข้ามานี่ บ่ทันเต็มนี่ มันก็ยังเริ่มสิปวดๆ แล้วเด้ นั่งทำวัตรโดนก็ปวด เดี๋ยวนี้ทำวัตรเกิน 1 ชั่วโมงบ่ได้ อีแม่ ปวด นั่งทำวัตรเกินหนึ่ง มันนั่งทำวัตร มันนั่งพับเพียบเนาะ นั่งเทศน์ก็นั่งขัดสมาธินี่ แต่ว่าเทศน์นี่โดนบ่ได้ก็สู้ ยาย บ่เมื่อย เมื่อยก็อดเอา อีแม่ นี่ หมู่เฮาเจ้าข่อยคือกัน อีแม่นี่ หัวเข่านี่มันใส่มาโดนแล้ว มันก็ต้องเสื่อมแม่นบ่ นี่สังขาร แต่ตาแต่ก่อนเคยดีก็ต้องย้อมฝ้าย้อมฟาง นี่ ผู้เฒ่าเฮาเฒ่ามาแล้วนี่ แว่นตานี่ซื้อใส่แน่ อันละ 50 60 บาท ซื้อใส่กันลมแน่ เออ เนี่ย นั่งอยู่นี่ บ่มีผู้เฒ่า บ่ค่อยใส่แว่นตา แต่โยมแม่ผู้เดียว เอามาใส่กันลมแน่ แว่นตานี่ หาลมมันพัดมันหยัง มันสิบ่ได้แสบตา สิว่าหยัง แต่แม่ออกแม่ญิง แม่พ่อออกผู้ชายคือกัน ใส่ไว้แน่นี่ นะ นั่นละ เฮาป้องกันไว้ ตานี่มันเสียแล้วบ่ได้คืนเด้ ญาติโยม พ่อใหญ่แม่ใหญ่ อีพ่ออีแม่ นี่ละมันเป็นสังขาร มันบ่แน่บ่นอนดอก ญาติโยม มันย่อมเสื่อมสิ้นไปเป็นตามธรรมดา นะ เฮาอย่าได้ดีใจว่า โอ้ ตัวนี้เป็นตัวของเรา ร่างนี้เป็นร่างของเรา ร่างนี้มันบ่แม่นร่างเฮาดอกยาย อีกสักมื้อหนึ่งเฮาก็ต้องจากไปนี่ คือพ่อคำพองนี่ ถิ่มไว้ในตู้เย็นนี่ เออ จิตไปแล้วมันนะ อันสุดท้ายคือหยัง คือวิญญาณ วิญญาณก็คือจิต ดวงจิตเรานี่แหละ ญาติโยม พ่อใหญ่แม่ใหญ่ ดวงจิตตะ ดวงวิญญาณนี่แหละ เมื่อเฮาออกจากร่างนี้ จิตเฮาดับแล้ว เฮาหมดธาตุน้ำ ธาตุลม ธาตุไฟ ธาตุดินแล้วนี่ จิตเฮาถอดออกจากร่างกายของเฮาแล้วนะ ญาติโยม เราจะไม่รับรู้ความรู้สึกใดๆ ถ้าจิตเราดับแล้ว จิตอีพ่อคำพองนี่ดับแล้ว บ่ฮู้ฮ้อน บ่ฮู้หนาว นี่ บ่ฮู้เย็น บ่ฮู้ใดทั้งสิ้น ญาติโยมนี่ เคยจิตดับบ่ ดับคือกัน ดับตอนใด ตอนเรานอน โยมนอนหลับ ยุงกัดโยม บางเทื่อโยมบ่ฮู้แม่นบ่ ตื่นขึ้นมา อุ้ย ยุงกัดกูตัวนี้สู พะวะ นั่น เคยเป็นบ่ ตื่นขึ้นมาแล้วแดงจึ่งขึ่ง เจ็บบ่ คันบ่ นั่น มันบ่เจ็บบ่คัน เพราะจิตเราดับ ญาติโยม คุณพ่อคุณแม่ เนี่ย จิตเราดับไปแล้ว เห็นบ่ พวกไปผ่าตัดนั่นผ่าตัดนี่ เขาฉีดยาสลบ ฉีดยาสลบไปแล้ว จิตเราดับไปแล้ว บ่ฮู้เจ็บ เขาผ่าขี้โพก็บ่เจ็บ นอนบ่ฮู้ ตื่นขึ้นมาแล้วค่อยเจ็บ นั่น เขาระงับจิตให้เราได้ดับชั่วคราว แต่ว่าพ่อคำพองนี่ ดับแท้ตัวแม่นบ่นี่ ไปคลำเบิ่งแม่นอุ่นๆ อยู่ติ ไปคลำเบิ่งบ่ ติ ตายแท้ตัว เออ อันนี้บ่เป็นหยังนี่ ตายแท้ นั่นแหล้ว จักเหลียว ลางคนแฮ่งว่า อัน สวด 3 มื้อแล้ว มื้อสิไปเผาอยู่แล้ว ลุกคุยลุยออกมาเนาะ อยู่ในข่าวนั่นน่ะ สวด 3 มื้อ 3 คืน นี่ญาติโยมพี่น้อง นี่คือขันธ์ทั้งห้า มีรูป เวทนา สัญญา สังขาร และวิญญาณ ร่างกายนี่ก็บ่แม่นของเฮาดอกใหญ่ บ้านซ่องนี่ก็บ่แม่นของเฮา รถลาม้าแล่นก็บ่แม่นของเฮา เพียงเรามาอาศัยแค่ชั่วอายุเราเฉยๆ สักวันเราก็ต้องจากไป อีพ่ออีแม่ ญาติโยม บัดทีนี้ แล้วก็ลอดพุ่มไม้มาได้เท่าใด นี่ ลอดพุ่มไม้มาได้เท่าใด ลอดพุ่มไม้มาจักพุ่มแล้ว ถามเจ้าของเบิ่ง นั่งอยู่นี่ ลอดมาจักพุ่มยาย ฮู้จักบ่ บ่แล้วอาจารย์เอ้ย ผู้ลางคนว่าลอดหลายพุ่มอยู่ ผู้ข้าไปเก็บเห็ด ว่าซั่นว่า เอามาคนละพุ่ม คำว่าลอดพุ่มไม้นี่ พุ่มที่หนึ่งตอนปฐมวัย พุ่มที่สองคือมัชฌิมวัยโยมแม่ และพุ่มที่สามปัจฉิมวัย เว้าภาษาง่ายๆ ตอนเด็ก ตอนกลางคน และตอนชรา นี่คือพุ่มไม้โยมพ่อโยมแม่ นั่งอยู่นี่ อีพ่ออีแม่นี่ลอดมาสามพุ่มแล้ว สีผมมันเปลี่ยนแล้ว นี่ลอดมาสามพุ่ม คันคนหนุ่มคนสาว อาตมาก็สิสองพุ่มอยู่ละวะ ส่ำนี้เนาะแม่เนาะ สองพุ่ม พุ่มเนี่ยกำลังสิเข้าสองพุ่ม นั่งอยู่นี่สามพุ่ม เป็นหยังคือว่าจั่งซั่น ลางคนนี่บ่ได้ฮอดสามพุ่ม ลางคนบ่ได้ฮอดสองพุ่ม ลางคนได้พุ่มเดียว เว้าง่ายๆ ว่าเกิดขึ้นมาได้น้อยเดียวนั่นก็ตาย ตายแต่เป็นเด็กน้อย ตายแต่เป็นวัยกลางคน เป็นบ่าว เป็นแผ้ว กำลังงามๆ นี่ตาย โอ้ คนอำเภอหนองหงส์ อายุ 39 ปี เผาไปมื้อวานมื้อก่อน แต่งงานมีครอบครัวมีลูกผู้หนึ่ง ขี่รถปิกอัพนี่ล่ะ สิไปส่งมอเตอร์ไซค์ เฮ็ดงานอยู่ร้านสยามกิจ เอามอเตอร์ไซค์ใส่รถปิกอัพไปแล้ว สิไปส่งเขา ปรากฏว่ารถเทรลเลอร์เข็นรถแมคโครมาสวนกันพอดี รถเทรลเลอร์เข็นรถแมคโครเบรกแตก เบรกบ่อยู่ ยู้รถปิกอัพใส่ตายคอลอ นั่น คนเฮาบัดนี้ตายก็ตายง่ายๆ อีแม่เอ้ย โอ้ นี่ล่ะ มันบ่แน่บ่นอนดอกใหญ่เอ้ย บ่ถืกไผก็คงสิบ่ฮู้ มื้อเผานั่นแม่ลาวฮ้องไห้ว่าซั่น โอ้ย เห็นแล้วตะเล็ดตน นี่ล่ะเนาะ สังขารทั้งหลายทั้งปวงญาติโยม อยู่นำกันบ่ได้ฮอด 100 ปีดอก โยมแม่ยวนกับโยมพ่อคำพองนี่ อยู่นำกันจักปีแม่ แต่งงานกันจักปี พ.ศ. 19 โอ้ พ.ศ. 19 ก็ประมาณ 47 ปี 47 ปีแต่อยู่นำกัน นั่น ช่วงที่อยู่นำกันมาก็มีความสุข มีความทุกข์บ้าง เป็นตามธรรมดา นี่แหละชีวิตของคนโยมพ่อโยมแม่นะ ฉะนั้นแล้วเฮาท่านทั้งหลาย สังขารของพวกเฮานี่ จั่งใดมันก็ต้องจากกันไปเป็นตามธรรมดา เบิ่งแล้วก็จักว่าเขาสร้างมาจั่งใดเนาะ โลกมนุษย์นี่อีแม่ เฮ็ดให้มาพ้อกัน ให้มาฮักกัน แล้วก็ต้องมาจากกัน นี่ล่ะพระพุทธเจ้าเลยตรัสว่า ความฮัก ความพลัดพรากจากสิ่งอันเป็นที่รักที่พอใจ มันเป็นทุกข์อีพ่ออีแม่ ทุกข์คักทุกข์แน่ โยมแม่ยวนนี่ก็สิทุกข์เพราะสามีตาย ผัวตายก็เป็นทุกข์เด้ ตะกี้ตะก่อนเคยสร้างฮ่างสร้างมี เมียตายก็เป็นทุกข์อีกแบบหนึ่ง ผัวตายก็เป็นทุกข์อีกแบบหนึ่ง ลูกตายนี่แฮ่งเป็นทุกข์แฮง ผู้เป็นพ่อเป็นแม่ ไสนั่งอยู่นี่ผู้ใดลูกตายแน่ ยกมือขึ้น ยกมือขึ้น ตาย โอ้ หลายอยู่ตั๊วละเนาะ นั่น ลูกตาย เสียใจบ่ยาย เสียใจนั่น แต่ว่าลูกตายนี่ คักกว่าผัวตาย คักกว่าภรรยาตาย เพราะลูกนี่คือหัวแก้วหัวแหวน ลูกนี่กลั่นกรองมาจากความรักเลย เสียใจบ่น้อย ญาติโยมคุณพ่อคุณแม่ ข่าวเบิ่งข่าวนั่น เสพยาบ้า กินเหล้าเมาแล้ว เสียสติ ขับรถไปชนร้านอาหารนั่น บาดเจ็บเก้า ตายหนึ่ง โอ้ยเนาะ ซั่นดอก เจ้าของเป็นคนเฮ็ด คนทำ คนก่อ ก็ยังเฮ็ดให้คนอื่นเขาเดือดร้อนอยู่ เมาแล้วก็บ่นอน จักว่าเสพยาบ้า จักว่าดื่มเหล้า ดื่มสุรา นั่นแหล้วโยมเอ้ย มันขาดแล้ว คนเฮานั่น มันขาดศีลขาดธรรมแล้ว สุราเมรยมัชฌปมาทัฏฐานานั่น เพิ่นย้ำห้ามเฮาท่านทั้งหลายห้ามดื่มสุรา ดื่มสุราแล้วมันเฮ็ดให้มึนเมาตั๊ว มันเฮ็ดให้ขาดสติ พระพุทธเจ้าตรัสเลยว่าศีลหนึ่งในห้าข้อนี่ ข้อที่อันตรายที่สุดคือข้อสุดท้าย ข้อห้า สุราเมรยมัชฌปมาทัฏฐานา นี่ ไปต้อยไปเตาะมันแล้วเนี่ย มันเสีย พวกกินเหล้าเนี่ยเว้าดู จ่มดู เว้าดู เว้าได้ มื้อวานนี่ไปเทศน์บ้านหนอง มื้อวานไปเทศน์ โอ้ บ่กล้าออกชื่อบ้านดอก เว้าพื้นเขา ไปเทศน์ว่าซั่น มันเป็นหยัง คันบ่เมานี่ มันเว้านำพระบ่ได้ติ คนนี่ ซั่นดอก ถืกเหล้าแน่นี่ คันบ่ถืกเหล้ามันเว้านำพระบ่ได้ติ ซั่นดอก นั่นเนี่ยเป็นซั่น รถแห่เขาก็สิแห่เนาะ จักหน่อยก็เอาเอ็มร้อยมาให้ จักหน่อยก็เอาน้ำมาถวาย โอ้ พระนี่ก็ได้ฉันย้อนคนกินเหล้าเนาะ ซั่นดอก เอาบ่ถือบ่ซาดอก ซั่นดอก ไปเทศน์บ้านหนึ่งพู้น ญาติโยม ไปเทศน์แหลมื้อนั้น สามธรรมาสน์ มากระซิบทางข้างเลยเด้ หลวงพี่ หลวงพี่ แม่นหยังนะ หลวงพี่เอาลีโอบ่ ว่าซั่น ห้วย สิไปเอาลีโองลีโอจั่งใด เดี๋ยวนี้มันเป็นเหล้าตั๊วนั้น มันบ่แม่นน้ำปานะเด้นั่น มันเป็นเหล้าตั๊วนั้น เอามาโลดหลวงพี่ เอาแล้วมันจะได้เสียงดีหั่นน่ะ ให้มันมึนๆจักหน่อยนี่ เทศน์จั่งเสียงดี มันจั่งไหลตั๊วหลวงพี่ บ่ได้ดอกนะ มันหน้าแดงตั๊วนั้น บ่เอา บ่เอาดอก คนสิฮู้จักว่าหลวงพี่กินเหล้าซั่นตั๊ว หลวงพี่ ผมเนี่ยมันระดับใดแล้ว ผมเอาของให้คนนี่ ผมบ่ให้คนเห็นดอก ผมสิใส่น้ำบักพร้าวมาหลวงพี่ ผมสิเอาบักพร้าวออก น้ำบักพร้าวออก ผมสิเทลีโอลงหั่นให้หลวงพี่ฉัน เอาเนาะหลวงพี่เนาะ เพิ่นว่า โอ้ย บ่ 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 ซั่นดอก เขาสิเว้าพื้นข่อย คันข่อยกินเหล้านี่ มันดังคักกว่าอีหยังเด้ ซั่นดอก ดังกว่าเครื่องเสียงเจ้าเปิดอยู่นี่เด้ ว่าซั่น บ่เอาดอก บ่เอา บ่เอา เอาเอ็มร้อย เอาหยัง เอามาโลด กาฟงกาแฟมาเลย ยกเว้นเหล้ากับเบียร์ ซั่นดอก โอ้ย หลวงพี่นี่บ่ใจเว้ย ว่าซั่นว่า โอ้ย ใจก็จักสิไปใจหยังนำเหล้านำเบียร์เนาะ ปาดโธ่ อาตมากินเหล้ามันสิเป็นตาเบิ่งติ นั่งอยู่ในงานนี่มันเป็น 100 200 พุ้นตั๊วนั้น บัดนี้มาเมาเทิงธรรมาสน์ อ้อแอ้ อ้อแอ้ อ้อแอ้อยู่นี่ เขาก็สิ ห้วย พระจั่งใดมาหากินเหล้า เทศน์มาหาสอนญาติสอนโยม ซั่นดอกว่า บ่เนาะ คันแม่นผู้จั่งหนึ่งก็สิหลงเอาเด้ล่ะเนาะ นี่ คนเฮานี่มันถืกยุถืกแย่เด้ เอื้อยวิไลวรรณ มันมักยุมักแย่ มัก คันไผยุไผแย่นี่ขึ้นเถอะเด้ นั่นแหละ ขึ้น นั่นว่า เพราะฉะนั้นอย่าไปหลงต้อยเด็ดขาด คันต้อยไปหลงไปแล้วนี่ ยาว ข้อที่ห้านี่มันเฮ็ดให้เสียสติ บ่ว่าโยมบ่ว่าพระเนี่ย เห็นบ่ พระตายอยู่ข้างทางนะ ยามนำหยัง ยามกินเหล้ากินยา ขับรถขับลาแล้วก็แหกโค้ง มันทำให้ขาดสติ บ่ว่าโยม บ่ว่าพระ นี่ เหล้าเข้าปากความยากบ่มี ถืกเหล้าถืกยาแล้วบ่ได้ย้านไผ บ่ได้หวั่นไผ กูบ่ได้เมา ตั๊ว กินเหล้าลงไปแล้วเนี่ย กูกินเหล้ากูบ่เคยเมาเว้ย ภาษาแค่งัวกูเตะเบิ่ง มันบ่แข็งเท่าขากูดอก เตะแข้งหัว เตะป่าโคมหนาม เตะฮอดหมา ไก่ขาขวางหน้า เตะหมด กินเหล้าลงไปแล้วนี่บ่ได้ย้านไผ ฮ้องด่าเลย โอ้ย นายบ้านนี่ผู้ใดเก่ง มึงตีกับกูบ่ กูนี่บ่เคยย้านไผ นั่น เตะกันฆ่ากันบัดนี้ โอ้ย นี่บ่มีย้านแม่หลาย นี่แหละ นี่แหละ ผู้จั่งซั้นก็แม่นเป็นตาซังเนาะ พระเจ้าพระองค์ น้ำเปลี่ยนนิสัยไอ้วิไลมัน กินแล้วสิบ่หน้าแดงอยู่เทิงธรรมาสน์ติมา ว้าย แฮ่งแต่ผู้ขาวๆ ซะแล้วบัดนี้ มีแล้ว แต่ขนาดบ่กินมันยังแดงนี่เนาะ แม่นวลเนี่ย ส่วนกินมันสิบ่ ปะโถ ปานหยังติเนาะ แต่น่ะ บ่กินกันหน้าแดงแล้ว บ่หาญดอกเนี่ย เนี่ย สอนคือคัก เว้าสู่ฟังแต่ละเอื้อย นี่ เพราะฉะนั้นอย่าไปแตะ ไม่ว่าเป็นสตรีหรือบุรุษก็ตาม ญาติโยม อาตมาเคยเว้าแล้วเด้ นิทานเรื่องอีสูบักลา อีสูบักลานี่เพิ่นแต่งงานกัน แม่นวล เว้าแล้วเว้าอีกก็ได้ดอกเนาะ นิทานเก่าเว้าแล้วเว้าอีกก็ได้ดอกเนาะ แม่ไหลเนาะ แต่เพลงก็ยังเปิดแล้วเปิดอีก นั่นล่ะ มันเป็นงึกงึกงักงัก มันเป็นคึกคึกคักคัก มันเป็นคือจั่งบ่คัก มันเป็นคือโสบ่เข่ง ก็ยังเปิดแล้วเปิดอีก อีสูบักลานี่เพิ่นมักกัน มักกันสิเป็นสิตายพุ้นเด้ เดี๋ยวนี้บ่แม่นธรรมดาเด้ แม่นวล นะ บัดนี้ อัน คนบ่มีบุญ เขาขาดสติเจ้าค่ะ แม่น โยม แม่ละมุนลัด บัดนี้เป็นไดบัดติ อีสูบักลาแต่งงานกัน บักลาก็ไปหากินหาเที่ยวหาเล่น มางวดหน้าสิเอาถวาย คือสิเสียงคือสิม่วนคือลำ หลวงพี่พระครูสิด่าแล้ว เอ้ย วิไล โอ้ หลวงพี่พระครูลาวแฮ่ง ลาวแฮ่งเฉียมอยู่เนาะ คันพระบ่เฉียมไปหาลาวนี่ คือสิได้ไปทีเดียวแล้ว แล้วเลย ว่าเบิ่งทรงนี่ อีสูบักลานี่แต่งงานกันเด้ เอื้อยวิไลวรรณ บัดนี้อัน ปรากฏว่า บักลานี่ไปกินแต่เหล้า เอื้อยวรรณ ไปกินแต่เหล้าเมาแต่ยา กินแต่เหล้าเมาแต่ยา มื้อใดก็กินเหล้าเมายา บัดทีนี้ปรากฏว่า มื้อหนึ่ง กินเหล้ามายามใดว่าซั่น ก็แม่เมียนี่ล่ะต้มข้าวให้กิน ต้มข้าวให้กิน ต้มข้าวมาหยอด โอ้ย จั่งว่าผ้าจุ่มน้ำมาเช็ดหน้าเช็ดตา เช็ดหูเช็ดเหงื่อ เช็ดนำตนนำโตให้ น้ำก็บ่ได้อาบเนาะ คนเมาเนาะ เหม็นกุยเหม็นสาบ อีสูก็ โอ้ย ว่าอุกอ่างทางโป่ง แต่ได้ผัวก็ได้ผัวขี้เหล้า กูสิเฮ็ดจั่งใดมันเป็นจั่งซี้ มื้อหนึ่งไปกินเหล้าเมายามา บ้า มื้อนี้กูบ่เบิ่งดอก หลายเทื่อต่อหลายทีแล้ว ขี้คร้านเบิ่ง ว่าซั่นว่า อีสูว่า บักลาเมาแฮง บัดนี้ขึ้นบันได บันไดเฮือนมันเป็นพักเนาะ เฮือนสมัยเก่าเนาะ ขึ้นไปสามสี่ขั้นก็เป็นพัก แล้วเขาสิขึ้นไปอีกเด้ บัดนี้ขึ้นไปแล้ว บัดนี้ไปอยู่พักแรกนั่น โยมแม่สังวาล ไปอยู่พักแรกบัดนี้ นอน นอนฮากแอ ฮากแอน ฮากเต็มบันไดเนาะ คนเมาเนาะ ฮ้องใส่เมีย "สู สู เบิ่งอ้ายแหน่สู อ้ายเมา อ้ายขึ้นเฮือนบ่ได้สู มาเบิ่งอ้าย" ว่าซั่นว่า "มาเบิ่งพี่แหน่น้อง แต่งงานกับเจ้ามานี่ก็มีเจ้านี่ล่ะ เบิ่งอ้ายดีคักสู จะแม่นกูได้เมียดี" พะนะ ฮากแอฮากแอนเอื้อยวัน บัดทีนี้เมียก็ซ่างแม่มันแล้ว มันกินมันเบิ่งเอาเองติ ขี้คร้านเบิ่งแล้วอะ หมาอีด่างออกลูกอยู่ทางล่างทางใต้บันไดน่ะ ออกลูกใหม่เนาะ มันมาฮากเต็มเฮือนเต็มซานเอื้อยมัดสี สอนคือ บัดทีนี้ปรากฏว่า ปรากฏว่า มาเลียบัดนี้ เลียนำปากนำหน้ามันกินฮากเนาะ เลียเด้ แม่สุพี เลียไปหมดบัดนี้ เพิ่นกอดหมาซะเด้บัดนี้ กอดหมาเด้ กอดหมา หมามาจุ๊บ จุ๊บทางนี้แล้วก็จุ๊บทางนี้ โอ้ย เจ้าจะแม่นดีสู เจ้านี่มันดีคักดีแน่สูเอ้ย อ้ายขอบใจเจ้าหลาย ขอบใจเด้อที่รักเด้อ ว่าซั่นว่า กอดหมาอีด่าง จูบหมาอีด่าง มันก็เลียนำหน้า เลียนำปาก เลียนำตนนำโต เลียหมด เกียกฮากเจ้าของหมาก็เลีย นี่ หมาก็เลีย กอดหมาจูบหมา เอาหมามากอดมาดมว่าซั่น ขาดสติ แม้แต่หมา แม้แต่สุนัขยังไม่รู้ว่าเป็นสุนัข นี่คนกินเหล้ามันเป็นจั่งซั้น กินเหล้าแล้วนี่ ไปบอกไปสอนผู้อื่นนี่เขาบ่เชื่อ เขาว่าคนกินเหล้าเมานี่ขาดสติ ห้วย คันหลวงพี่เอกินเหล้าไปเทศน์เบิ่งเทิงธรรมาสน์เบิ่งตั๊ว โอ้ย เขาก็สิเว้าได้ตั๊ว เป็นพระมีสัตย์มีศีล แม้แต่ศีลก็บ่มีแล้ว สิไปเทศน์สอนผู้อื่นจั่งใด พระอิหยังเป็นจั่งซั้น โยมบ่ศรัทธาเลย กินเหล้ากับกินข้าวนี่ กินข้าวดีกว่า พระป่วย พระบ่มีแฮง พระอาพาธ เอาข้าวต้มไปให้ฉัน พอได้ฉันหว่านฉันยา โยมบ่ตำหนิติติง แม่นบ่ แม่นวล แม่สุพี อาจจะผิดวินัยบ้าง แต่ว่าการป่วยการอาพาธนี่มันไม่สบาย โยมอนุโลม อาตมาว่าโยมบ่ตำหนิติติง ในความคิดของอาตมา แม่นสินอนป่วยนอนบ่มีแฮง หรือสุขภาพบ่แข็งแรง พระฉันข้าว พอได้ฉันหว่านฉันยา พอมีเหื่อมีแฮง เพิ่นสิว่าเมียล่ะเนาะ แม่น เพิ่นก็ว่าเมียเพิ่น แต่เพิ่นกอดเอา โยมบ่ว่าดอก ฉันข้าวฉันปลาโยมบ่ว่า แต่ว่าคันฉันเหล้าฉันยาเนี่ย โยมตำหนิติติง นั่น คนบ่ศรัทธาดอก พระกินเหล้า แม่น แม่นวล นั่นแหละ เพราะฉะนั้น มันทำให้ขาดสติ มันทำให้เสียสติ ญาติโยม เพราะฉะนั้นอย่าหาทำ เราควรมีสติ สติตั้งแต่เห็นพี้ เห็นปั๊บเราเกิดสติทันที สติมาทันที อ้าว เรารู้ว่าของสิ่งนั้นมันต่ำแล้ว เรารู้ว่าของสิ่งนั้นเนี่ย มันเป็นสิ่งไม่ดีกับเราแล้ว รู้ว่ามันบั่นทอนสุขภาพเราแล้ว แล้วเราจะไปบั่นทอนกับมันทำไม เฮาเป็นปัญญาชนแล้ว แม่ออกนั่งอยู่นี่เป็นปัญญาชนแล้ว ลดละได้แล้ว แต่สำคัญแม่ออกนี่บ่กินปานใดดอก แต่ว่าพ่อออกติ นะ พ่อออก กินเหล้าได้ เมา กินเป๊กหนึ่งเสียเป๊กหนึ่ง กินแก้วหนึ่งเสียแก้วหนึ่ง กินแก้วเสียขวด อาตมาไปอยู่กรุงเทพฯ กรุงไทย ตอนสมัยเฮ็ดงานเรียนจบ อาตมาตัดสินใจเลย กูจิบ่กินเหล้ากินเบียร์เด็ดขาด กูนี่มาหาเงิน เรามาทำงานหาเงิน เฮาบ่ได้มากิน บ่ได้มากิน บ่ได้มาม่วน เราม่วนพอแล้ว เราสนุกพอแล้ว เราเรียนมหาลัย 4 ปี 5 ปีนี่ กลางค่ำกลางคืนเราเที่ยวพอแล้ว เฮาเบิ่งหมอลำพอแล้ว เรากินเหล้ากินเบียร์พอแล้ว ต่อไปเรามีความรับผิดชอบ เราทำงานของตน กูจิเฮ็ดงาน กูจิทำงาน ผู้ใดชวนกินเหล้าอาตมาหนีเลย ตั้งใจมาหางาน มาหาเงิน เพราะหยัง เฮือนก็บ่มี สมัยตะกี้อยู่นำพ่อนำแม่ เฮือนก็บ่มี แม่นวลเลย แม่ไหลเอ้ย บ้านก็บ่มี อยู่ก็อยู่ต่อเล้า เล้าสองห้อง ต่อเถิบออกมาพอได้ส้นหัวนอน เล้าสองห้อง ห้องแรกเป็นบ่อนกินข้าว ห้องสองเป็นบ่อนนอน สองเฒ่านอนต่อเล้า ใต้ล่างเล้าก็ไว้นึ่งข้าว สภาพอยู่ต่อเล้า แต่ก็มีความสุขดี แต่หั้งอึดเงินใช้จักหน่อย มาตั้งใจกูสิเฮ็ดงาน เฮ็ดเงิน เฮ็ดเฮือนให้แม่เบิ่งก่อนนะ ให้พ่อให้แม่ได้อยู่ กินเหล้านี่ก็กินแก้วมันเสียขวด บ้า เซากินมันก็บ่ตายนะ ซั่นดอก แม่เอ้ย ไปทำงาน เขาชวนกินเหล้าก็บ่กิน เขาชวนเข้าผับเข้าบาร์ก็บ่ค่อยอยากไป แต่ว่าคันไปกินข้าวกินน้ำนี่ไปอยู่ เงินเดือนออกมาส่งมาให้คุณแม่ ส่งมาให้อีพ่อ อันแม่เพิ่นบ่มีบัญชี ส่งมาให้อีพ่อ ส่งมา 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 ได้ใช้หนี้ใช้สิน หนี้ ธ.ก.ส. จักว่าไปกู้ไปยืมแต่เหิง เอเล่อากลาก ส่งมาใช้หนี้ใช้สิน จนว่าเกลี้ยง จนว่าหมดหนี้หมดสิน บัดนี้ แต่ว่าเดี๋ยวนี้มีหนี้อยู่ 30,000 อยู่ หนี้เงินล้านบ่ทันได้ใช้ คิดว่าสิใช้ปีนี้ล่ะ ให้มันแล้วมันลุนหรือจั่งใดก็บ่ทันได้ฮู้คือกัน นี่ล่ะ ตั้งใจ คันเฮาเลิกอบายมุขสิ่งนี้ได้นี่ การเป็นนักเลงสุรานี่ เมื่อก่อนเคยนอนต่อเล้าอยู่จ้ะ นั่นล่ะ เราพลิกชีวิตตนเอง เฮาพลิกนั่นตนเอง เฮ็ดจั่งใดเฮาสิพัฒนาตัวนี้ได้ คนกินเหล้านี่มันขาดสติสตังค์ มันบ่มีสติสตังค์ ลางคนผู้เป็นพ่อกินเหล้ามาแล้ว สอนลูก ลูกเอ้ย พ่อสิบอกเจ้าไว้ กูนี่เป็นพ่อมึง มึงนั่นอย่าเฮ็ดแนวบ่ดี สอนลูก เจ้าของกินเหล้าอยู่น่ะ พ่อกินเหล้า พ่อสิไปสอนลูกจั่งใด ลูกมันบ่ฟัง แม่กินเหล้า แม่สิไปสอนลูกจั่งใด แม่มันบ่ฟัง ลูกบ่ฟัง คนกินเหล้านี่ถือว่าคนขาดสติสตังค์ ญาติโยม สมัยเล่นดนตรี อีพ่ออีแม่ มีโยมคนหนึ่งเพิ่นชื่อชัย คนบ้านโคกลามนี่ล่ะ สมัยอาตมาเป็นหมอลำ เหล้าคายอ้อนี่หลาย คายอ้อมันสิมีเหล้าเด้ บัดทีนี้เอาเหล้านั่นมาไว้ มาเรียงไว้ อาตมาบ่กินดอก เพิ่นก็ดำเอา ดำเอา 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 มื้อนี้กินก็กินทีละแก้วพุ้นเด้ กินทีละเคิ่งขวดน้อย เห็นเหล้าฟรีกินเอา กินเอา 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 เป็นแอลกอฮอลิซึม โรคตับ เป็นโรคตับ ตาย นั่นละโยมเอ้ย สุราเมรยมัชฌปมาทัฏฐานา อยากให้ไปเทศน์ให้เรียนฟังเนาะ มอมแม่น มันสิได้มีความคิดเนาะ พระอาจารย์เก่งเนาะค่ะ อายุน้อย มีเงินเก็บสร้างบ้านให้พ่อให้แม่ ตอนนั้นทำงานก็พอมีเงินอยู่แม่ ตอนนั้นทำงาน ผู้จั่งซั้น คันบ่เมา ลาวบ่มีคำเว้ากับลูกดอก แม่น สอนลูกก็ไปสอนยามเมา เป็นตาซัง สิไปสอนหยัง ผู้ใดเขาสิไปฟังคนเมาเว้าอยู่หั่น รำคาญ เว้าดู จ่มดู เว้าได้ ถืกเหล้าแล้วน้อยๆ แน่ก็เครียด บางคนใจน้อย ถืกเหล้าแล้ว ไห้ ไปเทศน์บ้านอิหยังดอก สำโรงทาบ โอ้ย เฒ่าพ่อใหญ่นั่น ลาวก็ใจดีอยู่ดอก ลาวหั่น ลาวเห็นอาตมา ลาวเจตนาลาวดี อาตมาเข้าใจว่าเจตนาลาวดี ลาวเมา เมาจนเหม็นเนาะ เหม็นกลิ่นเหล้า มันเหม็นสาบเด้ เฮาก็พานักเทศน์บัดนี้ เอา จะไปแสดงความรังเกียจเดียดฉันท์ก็ไม่ได้บัดนี้ บัดทีนี้ อันนี้เว้าเรื่องคนใจน้อย หาน้ำไปถวาย หาอันนี้ไปถวาย มีศรัทธาจั่งซั้น เทิงก้มเทิงกราบ เฮาเหม็นบัดนี้ โอ้ย อาตมาก็เลยอดบ่ได้ โอ้ย พ่อใหญ่ อาตมาเหม็น เลยว่าจั่งซี้ โอ้ย พ่อใหญ่ อาตมาเหม็น เลยว่าจั่งซี้เนาะ ก็บ่ได้ไล่ลาวหนีดอก มันหากเว้าดู สิเทศน์ก็ยังมาเว้าโน่นนี่นั่น มันเลยเฮ็ดให้เขาน่ะรำคาญ ผู้เขาสิฟังเทศน์ฟังธรรมเขารำคาญ เขารำคาญ เขาเบื่อ พระสิเทศน์แน่ก็มาถาม พระมาสอบ พระเลยรำคาญ เขาเจ้าก็รำคาญ เขาเจ้าก็เลยเอาลาวออกไป ไห้บัดเนี่ย อาจารย์ พี่น้องเขารังเกียจผม เขาว่าผม เขาว่าผมเป็นคนกินเหล้า พี่น้องรังเกียจผม เขาขยะแขยงผมขนาดนั้นหรือพระอาจารย์ ผมกินเหล้า ผมไม่ได้ไปทำความเดือดร้อนให้ใคร ว่าซั่นว่า บ่เดือดร้อนจั่งใด พ่อใหญ่เจ้าเว้าดูจ่มดู ข้อยสิเทศน์ก็บ่ได้เทศน์ เจ้าส่อหน้าส่อหลังอยู่นี่ซั่นดอก น้อยใจ ฮ้องไห้ฮ้องห่ม นี่ แม่นเจ้าค่ะ บ่อยากเว้านำดอกค่ะ บ่รู้เรื่อง สอนคือเนาะ เว้าเรื่องของคนเมาซื่อๆ อีแม่ นั่นล่ะ เว้าดูเว้าได้ จ่มดูจ่มได้ บ่จบบ่เลิกบ่สิ้นจักเทื่อ เป็นซั่น ฮู้หมด คันถืกเหล้าแล้วนะ เรื่องอยู่วัดก็ฮู้ เรื่องผู้นั้นผู้นี้ก็ฮู้ ฮู้ไปหมด รู้ไปหมดทุกสิ่งทุกอย่าง ความรู้ท่วมหัวเอาตัวไม่รอด ฮู้ไปหมด นั่นนะ เมาแล้วก็กล้าตาย จั่งสิว่าคนใจ แม่น บ่ย้านไผ เมาแล้ว ลูกปืนกูก็บ่ย้าน พุ้นเด้ เพี้ย กูมีหลวงพ่อขังเพี้ย นั่นแหละ หมาก็บ่ย้าน คนก็บ่ย้าน ลูกปืนก็บ่ย้าน เฮือนนี่ กำแพงนี่ กูทุบแล้ว กูเฮ็ดใหม่ก็ได้ พุ้นแล้ว ไปฮอดพุ้นแล้ว บ้านดงยางล้วนๆ โอ้ ปีนี้บ่ได้ไปเทศน์ดงยางเลยเนาะ โยมมัน วิมล พลีอุทิศ หลวงพี่บ่ได้ไปเทศน์ดงยางเลยปีนี้ ดงยางกินเหล้าอยู่ติ ดงยางอันมื้อนั่นล่ะ อันบ้านดงยางนี่สิเว้าพื้นบ้านดงยางจักหน่อย ไปเทศน์กฐินบ้านดงยาง ไปเทศน์ตอนเช้า แต่ปีกายปีก่อนพู้นล่ะ ไปเทศน์ตอนเช้า บัดนี้ ปรากฏว่าเอิ้นวิญญาณละจูดพลุ บัดนี้ เขาเอาอีหยังเฮ็ด คนกินแล้วจั่งเป็นบ้าซุคน มันขาดสติแม่ มันไปบั่นทอน เอิ้นวิญญาณยามมื้อเช้าบัดนี้ เขาจูดตะไลเนาะเอื้อย เขาจูดตะไลแล้วบัดทีนี้ ตะไลนั่นมันไปตกใส่ต้นพร้าวแหม คิดออกบ่ เขาจูดตะไลอันหมุนๆ น่ะ อยู่บ้านดงยาง จูดแล้วบัดนี้มันจุดๆๆๆๆ ขึ้นไป บัดนี้มันบ่ขึ้น มันเจิดไปใต้ส้นใบบักพร้าว มันไปค้างอยู่ต้นบักพร้าว ไปถืกใบแห้งบัดนี้ ลุกบึ้ม บึ้ม บึ้ม ไฟลุกบึ้ม บึ้ม แล้วบัดทีนี้กำลังสิถวายทานเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม กำลังสิถวายทานพอดี ตั้งนะโมบ่ทันจบเลย เฒ่าพญาหนึ่งถืกเหล้า หยุด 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 ว่าซั่นว่า มาควักพญาทายก มาควักเฒ่าพ่อจำหลัดนั่นล่ะ มาควักพ่อจำหลัด หยุด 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 ประกาศ ประกาศ กำลังสิถวายทานเด้นี่ ประกาศ ประกาศ ตอนนี้มีไฟไหม้ พี่น้อง ไฟไหม้ ไฟลุกอย่างแฮง ไฟไหม้ ขอให้พี่น้องได้ระมัดระวัง คนกำลังกินข้าวตื่นเหมิดคนนั่นน่ะ ตื่นแตกตื่นไปเหมิด เฒ่าพ่อใหญ่ประกาศน่ะก็บ่ได้สติสตังค์ อยู่อนามัยแม่นเอื้อยวิมล นั่นแหละ อยู่อนามัยนั่นน่ะ เฒ่าพ่อใหญ่อันประกาศก็บ่รู้สติสตังค์ จักประกาศอีหยัง คนกำลังสิถวายทานอยู่ พ่อใหญ่จำหลัดก็งงหน้างงหลัง บัดนี้คนก็แตกตื่นมานื่นทื่นทึก บัดนี้ไฟมันลุกบึ้มบึ้ม มันก็เป็นตาย้านเนาะ อันพากันเอาน้ำไปสาด น้ำใสสิไปสาดปลายพร้าวเถิง อันมนุษย์มานาก็ได้ มันก็มอดบ่ได้เนาะ มันอยู่สูงเนาะ บัดนี้ รถดับเพลิงพู้นแหละมามอดน่ะ รถดับเพลิงมา มันหยังมันไหม้หมดแล้วเนาะ มันมอดหมดแล้วเนาะ คนก็แตกตื่นมานื่นทื่นทึก นี่ขาดสติ ตั้งสติบ่ทันได้ พวกกินข้าวอยู่ก็ตื่นบัดทีนี้ พระก็สิโตนธรรมาสน์บัดทีนี้ พระก็ตื่น เพราะพระบัดนี้ผู้ประกาศก็ได้ไฟไหม้เนาะ เอาไฟไหม้อยู่ไสหรือสู พระก็เหลียวบ่เห็นเนาะ เต็นท์มันก็คลุมหัวพระอยู่เนาะ กางเต็นท์มันก็เหลียวบ่ซอด มันก็คาเต็นท์อยู่บัดนี้ ตื่นไปเหมิดมานื่นทึกๆ อันเฒ่าพ่อใหญ่ประกาศนั่นน่ะ จักเฒ่าพ่ออีหยัง บ่ฮู้ซื่อ พ่อจำหลัดก็ว่า โอ้ย กินเหล้าเมาแล้วบ่ได้สติสตังค์ ตั้งสติก่อนเว้าได้แหม เฮากำลังสิเฮ็ดพิธงพิธี ฮอดบ่ได้กล่าวคำว่าถวาย เป็นอีหลี เทิงเป็นตาอยากหัว เทิงเป็นตาย้าน เทิง โอ้ย จักว่าแม่นอีหยัง แม่วางเอ้ย มานื่นทื่นทึก พระก็กำลังสิรับทานเนาะ สิถวายกัณฑ์เทศน์เนาะ นะโมตัสสะ ภะคะวะโต บ่ทันได้จบพอสามเทื่อเลยเด้ หยุด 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 ประกาศ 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 ตอนนี้มีไฟไหม้ พี่น้อง ไฟไหม้ ไฟลุกไหม้ ขอให้พี่น้องระมัดระวัง คนแตกตื่น พระก็ เฮ้อ แม่นรถปิกอัพกูอยู่ไสเหรอ คือมันสิไหม้รถไหม้หยังบ่ ไหม้บ้าน คนตื่น พวกกินข้าวอยู่นี่ ลุกออกหมด มานื่นทื่นทึก โอ้ย ห่าขวมึงเอ้ย สนอง คนก็ตื่น มันขาดสติน่ะ นั่นล่ะ เทิงเป็นตาย้าน เทิงเป็น ถ้าพ่อจำหลัดกะ พอตั้งแต่นั้นล่ะกะ ลาวก็ใจฮ้ายแล้วก็ โอ๊ย ประกาศอีหยังก็บ่เบิ่งหน้าเบิ่งหลัง บ่มีสตงสติสตังค์ ไฟไหม้มันก็สิไปดับได้ติ ก็สิแม่นรถดับเพลิงตั๊ว ผู้ใดสิพากันเอาขันน้ำไปสาดต้นบักพร้าว ผู้ใดสิไปสาดปลายพร้าวเถิงน้ำจั่งใด แต่เอาค้อนดึกมันยังดึกบ่เถิงอยู่เนาะ อันต้นบักพร้าว ปลายบักพร้าวนั่นนี่ เอาน้ำสายยางไปฉีดจั่งซี้ก็มี เอาขันน้ำไปสาดเนาะ ก็หวังดีนั่นแหละ แต่มันสิไปสาดเถิงติ ปลายพร้าวน่ะเนาะ นั่นแหละ เพราะฉะนั้นแล้วเนี่ย มันขาดสติ ยังว่า ญาติโยมท่านทั้งหลาย เพราะฉะนั้นศีลข้อ 5 อย่าไปกระทำเด้อ ทำแล้วมันขาดสติ เอาละโยมพ่อโยมแม่ เวลาหมดเรียบร้อยแล้ว มื้อนี้ วันที่ 6 พฤศจิกายน 2567 มาเอาบุญกฐินบ้านโคกลาม มากินข้าวหมาก แซ่บแซ่บเด้อพี่น้อง ข้าวหมากบ่แม่นธรรมดา ข้าวหมากสูตรนี่หลวงพี่เอวัฒนาผลิตสูตร อาตมาคิดค้น แซ่บอย่างคักเลย ฉะนั้นมื้อนี้เวลาหมดแล้ว โยมพ่อโยมแม่ท่านสาธุชน สุดท้ายนี้ขออำนวยอวยพรให้ญาติโยมจงมีแต่ความสุขความเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ พิพัฒนมงคลสมบูรณ์พูนผล ทุกท่านทุกคนทุกประการเทอญ